แต่นี่บ่มีเงิน โอ้ เอามาใส่ก่อน ไผนี่เฮ็ดหัก เจ้าบ่เฮ็ดหัก บ่ เอื้อยเฮาพาเขากินเมี่ยง เอื้อยจะพาเขากินเมี่ยง โดย เอื้อยจะพาหมู่มากินเมี่ยงอยู่เฮือน โดย แล้วมันหักลงเลยบ่ โดย มีคนตกบ่ มีไผแน่ตกตาราง บ่ได้ตก โอ้ อย่าว่าผู้บ่าวขึ้นมากินเบียร์อยู่เฮือนบ่ หักบ่ บ่ อย่าว่าผู้บ่าวเขามาหยอกกินเหล้ากินเบียร์อยู่เทิงเฮือน สบายดีน้อง สบายดี น้องเมย์ ป้าโถ จะเอาผัวแล้วอีหล่ะ บ่ อันนี้อ่ะ ไมค์อ่ะ ไมค์อ่ะ ยังบ่ทันได้ผัวบ่ โดย โอ้ ใหญ่แล้วเด้อพี่น้องเอ้ย ร่างกายเพิ่นยืดขึ้นมาได้บัดนี้เนาะ ผู้นั้นเป็นผู้เอื้อยเนาะ นังเลย สบายดี FC แน่ อะเลยนี่เอาผัวแล้วบ่ ยัง ยังเหรอ ได้ผู้บ่าวละ ฮะ ได้ผู้บ่าวแล้ว ได้ผู้บ่าวมาใหม่แล้วบ่ ยัง ยังบ่ทันได้ โอ้ ใหญ่แล้วเด้อ อย่าว่าได้ผู้บ่าวมาใหม่แล้ว ปีนี้ ปีกายยังน้อยๆอยู่ มิลลี่มื้อนี้ว่าสิเข้า อายุเท่าไหร่แล้ววะ นางลุยนี่ โอ้ย เฮาเห็นตั้งแต่เอ้ยมาพร้อมกับโต 10 พัน 10 พัน น้อยๆ ซ่ำนี่แหละ น้อยๆ หนึ่งตอนนั้นอยู่เฮือนตัวนี้ ไปที่เลยแม่นางสุก ซื้อขนม เออ อันนี้มื้อนี้มาหาอันน่ะ เอื้อยนางลอย มาเยี่ยมยามถามข่าวเพิ่นเนาะ แม่ สิถามข่าวๆ ว่าสิเอาผัวบ่ สาวสุกเอาผัวแล้วบ่ โอ้ น้องสุกยังบ่ทันเอาผัว ไปรับจ้างอยู่ ไปรับจ้าง ที่ไสน่ะ เป็นหยังแม่ แม่เจ้าเป็นหยังบ่อีหล่ะ อ๋อ ซันเปเปอร์ เจ็บแข้ว อ๋อ เจ็บแข้ว โดย โอ้ โอ้ โดย โอ้ เจ็บแข้ว กินบ่ได้เนาะ โอ้ ทรมานได้เจ็บแข้วนี่ จะเป็นแข้วแมงบ่ แม่นๆ มันเป็นแข้วแมง เฮ้ย หมอน้อยๆ มาพี้ดูตัวนะ มาพี้ มานั่งพี้ดู ป้า จนบ่จื่อ ผู้ย้อมสีผม ดีเจบ่นี่ฮะ จะเป็นดีเจบ่ สบายดีมึงลูกล่ะ โอ้ สับกันเลย สีผมสับกันเลย ลูกฝรั่งบ่นี่ฮะ แม่นบ่ ลูกฝรั่งบ่เจ้าอะ ป้า ใหญ่เป็นสาวแล้ว อยากอายแล้วพี่น้องเอ้ย ผู้นี้กับนางลุยอยากอายแล้ว เมื่อกี้นี่มิลลี่กับเบาใจมาถ่ายคลิป อยากปบนิ่งๆ กันเนี่ย บ่มีไผอยากเข้ากล้อง คือได้ก็อันนี้ลืมแล้วเด้นี่ น้องมุ้ย มุ้ยบ่ เออ อันนั้นนางลุย ข้อยบ่เคยจื่อจักเทื่อเลย เว้าซื่อบ่เป็น เออ น้องมุ้ย เว้าซื่อบ่เป็น บ่จื่อ อันนั้นนางลุย อันน่ะ ป้าโธ่ เป็นแล้วบ่ ไผเป็นแน่ขี่รถจักรนี่ ข้อยเป็นแล้ว จะเป็นแล้ว โอ้ เพิ่นพี่น้อง ผู้นี้ได้จะเป็นแล้ว รถจักรกันนะ ฮ้างแล้ว เพแล้ว เพแล้ว บ่ได้แปลงซ้ำพี่น้องเอ้ย บ่มีเงิน มันขี่ได้อยู่บ่ มีเงินก่อนจะแปลง มันเป็นหยังน่ะ นี่เจ้ายับมานั่งใกล้ๆ น้องนี่ เอาแนวมานั่งอยู่พี้ บ่ มันเป็นหยัง โอ้ย ขี่บ่ได้น่ะ เห็นว่าอ้ายบ่มาดนก็มาเว้านำแน่ เห็นว่าเฮ็ดคือคนบ่เคยฮู้จัก บ่เคยพึ่งพาอาศัยกันนี่ นั่งอยู่ไกลๆ นั่งเลยกะ โอ้ มาเบิ่งมื้อนี้มีฮอยสักเบิดทุกคนแล้วได้ ใช่ เออ สักลายบ่ ไป ใช่สักลายก็ได้ บ่ เบิ่งเด้อ เบิ่งเด้อ ใช่ โอ้ ติดเอา โดย ติดเอา เอื้อยคือกันบ่ สักเอาบ่น่ะ ติดขนม 2,000 โอ้ ซื้อขนม 2,000 ติดเอา คิดว่ามาวันนี้มีฮอยสักแล้ว บ่ แม่นเนาะ ชาวอันนั้นยังวะ โตเฮือนทางพุ่นนั่น บางหลังนี่ไผเอาผัว บางหลังในบ้านเจ้านี่ หมู่ชื่อเจ้าน่ะมีบ่ มีคนเอาผัวบ่ บุญบ่ น้องชน เออ น้องชนเอาผัวแล้วบ่ โดย เออ เพราะว่าบางหลังนี่เห็นเขาเอาอยู่ มีคนเอาผัวอยู่บ้าน น้องชนเด้ โตฮู้จักน้องชน ฮู้บ่ เอ้า บ่ฮู้จักน้องชน เฮาบ่จื่อ เฮากับโตมาถ่ายคลิปน้องอยู่นี่เด้ น้องกระจอยนี่เด้ เฮือนอยู่นั่นนะ น้องชน เพิ่นได้ผัวบ้านใดอะ น้องชนนี่ล่ะ บ้าน บ้านอาดัม ฮะ บ้านอาดัม อาตัน บ้านอาดัม หรือรัน ฮะ บ้านอาดัม บ่ นำบ่เป็น ละตึบบ่ เอาละแท่งอยู่เลย แกงละแท่งบ่ แต่ละเทิงห้องบ้านละทัน บ้านละตัน วีรตัน ละเทิง วีรวีรวีร โดย วีรตัน โดย วีรตัน วีน วีน แล้วก็วีรตัน โดย เออ แต่ผู้ไทยเฮาก็ เฮาก็บ่ฮู้ผู้ไทย บ้านละแท่ง เพิ่นเอาแต่โดนแล้วบ่ หากเอานี่ติ หากเอานี่ เออ หากเอาปีนี้ โอ้ย เพิ่นเอาผัวแล้วซั่นเนาะ หมู่ เฉพาะบ่เห็น รุ่นเดียวกันอยู่บ่ หมู่น้องสุก เออ ครูเจจ้อยนั่นเด้ แหละโตกับเฮาไปสัมภาษณ์อยู่นั่นเด้ หมู่น้องสุกอ่ะ เออ ผู้เจจ้อยนะ คนใดเด้ นี่เฮือนอยู่นี่ ผู้จ่อยๆ ขาวๆ อันนี้ เพิ่นเอาผัวแล้ว เห็นผู้มาเต้นอยู่ เจ้านี่คันเอาผัวนี่สิฮอดอ้ายอยู่บ่นี่ ฮอด ฮะ ฮอดเอ้ย คันเอาผัวนี่ต้องได้โทรบอก คันบ่โทรบอกนี่ผิดกันแนวใด บ่ฮู้จักมันชื่อ เออ บ่มีโทรศัพท์ โทรศัพท์ ฮะ บ่มีโทรศัพท์ เอา เจ้าบ่มีโทรศัพท์ บ่มี เอา เจ้ายังบ่ได้เคยใช้โทรศัพท์บ่ บ่ บ่เคย อ๋อ เออ ลืมละ เอื้อยนางลอยเนาะ เออ แม่ลินเพิ่นซื้อให้เอื้อยนางลอย เออ คือจื่อผิด โอ้ ยังบ่ทันเอาง่ายติ เจ้านะ ยัง เออ ย่านว่าสิเอาไว้ เอาไว้ก็บอกคร่าวๆ กันได้เฮ้ย อย่างน้อยก็เคยมานั่งหลิ้นนั่งเว้านำกัน ก็บอกกันได้ เห็นว่าก็ได้ เออ อ้ายบ่ได้ ยังบ่ได้มา ได้มาเทื่อเลย อันนี้บ่ได้ เอ้ย บ่ได้มาถามไถ่น้องดนเลยเด้ ก็เฮาบ่ได้เว้ากันดนก็อยากเก่งๆ หน่อยหนึ่งเนาะ ลมผู้บ่าวบ้านใดเดี๋ยวนี้ บ่ได้ลม โอ้ย มีก็ว่ามี สิเป็นหยัง อาจารย์เพิ่นบ่ได้ฮ้ายดอก ไผสิฮ้ายเจ้า มีก็มีแหละ บ่ เว้าอีหลี บ่าวลีเอ้ย บ่ได้มีผู้ใดดอก เว้าอีหลีบ่น้องลือเอ้ย เออ เขาได้ยินนะ ผู้เอื้อยได้ซะ ได้ผู้บ่าวบ้านใด ข้อยบ่ฮู้เอ้ย เจ้าว่าสองคนนี่ไผสิเอากันก่อน มาพนันกันเฮามา ผู้นี้ ฮะ แน่ใจบ่ เจ้านายผู้นี้ลิฟต์เฮ็ดก่อนได้นี่ ได้นี่ เออ แต่ว่าฮีตชุเจ้าเนี่ยเอาผัวแล้วต้องไปอยู่นำผัวเนาะ ฮีตของประเพณีมันบ่ เจ้าแต่งเชออยู่เฮือนผัว ถ้าบ่ได้แต่งเชออยู่บ้านเพิ่นไหม อยู่เฮือนแม่ เป็นจั่งใด ได้น้ำได้เนิมเจ้าใช้ได้แล้วบ่ โดย เออ เจาะใหม่บ่ บ่ได้เจาะมา ตัวเก่า ตัวเก่า ยามฝนแล้วได้บ่ เชอ ดึตัวหาดอัน เอาหึนแหละ เอาหึนได้ เออ เอาหึนแล้วเชอไปใช้คืนต่อ ยามฝนจะได้น้ำ ยามบ่ได้ฝนจะอึดน้ำ โอ้ น้ำมันเฮ้ย เขาเจาะบ่ สิว่าไง น้ำมันบ่ลึกนะ เขาเจาะบ่ลึก จาก เขาบ่ตกอะหลายน้ำอะ หลาย เออ เบิ่งอย่าเอ็ดกินเลย เบิ่งมันชะลุเลย ใช่ เฮือนเจ้าบ่ มันชะลุ ป๊าดโธ่ เฮือนครัวหักแล้ว ไปเบิ่ง เอ็ดกินอยู่ตลาด โอ้ ใช่ ไปพาไปเบิ่งดู เฮือนครัวหักแล้วบ่ ยังเว้ย มันสิบ่ตกลงมาเลยบ่นี่ อดเลย อดบ่อยู่ คนอยู่เด้อ ป๊าดโธ่ เฮือน เอาใหม่มาแทน คือบ่หาใหม่มาใส่ซะนี่ คันเนาะ มีเงินช่วยซื้อสังกะสีใหม่ แต่นี่บ่มีเงิน โอ้ เอามาใส่ก่อน ไผนี่เฮ็ดหัก เจ้าบ่เฮ็ดหัก บ่ เอื้อยเฮาพาเขากินเมี่ยง เอื้อยจะพาเขากินเมี่ยง เลย เอื้อยจะพาหมู่มากินเมี่ยงอยู่เฮือน โดย แล้วมันหักลงเลยบ่ โดย มีคนตกบ่ มันหักแล้ว มีไผแน่ตกตาราง บ่ได้ตก โอ้ อย่าว่าผู้บ่าวขึ้นมากินเบียร์อยู่เฮือนบ่ หักบ่ บ่ อย่าว่าผู้บ่าวเขามาหยอกกินเหล้ากินเบียร์อยู่ทางเฮือน ฝนตกตลอดอยู่มันเด้อ ฝนตกตลอดเนาะ เอาใหม่มาใส่ หักแล้วนี่พี่น้องเอ้ย โอ้ หลังคาแล้วก็หักแล้ว ลุแล้ว จ้า ตัดไม้ เป็นนักเก็ต มาใส่เนาะ มีรถอยู่บ่ใจ อันนี้ชื่อจังใดอีกนี่ ผู้สาวนั่นมาแต่ไสนี่ ชื่อแนวใดนางนี่ ผู้นี้นางแนวใด นางปึก ฮะ ไผชื่อปึก นี่ ผู้นี้ ชื่อหยังเกาะ ชื่ออีปึก หมู่เจ้าน่ะ โดย ชื่อปึก โดย ว้าย น้องปึก อาปึก ชื่อเจ้าชื่อแท้บ่ปึกนี่ โอ้ย ผู้ใดตั้งให้อีหล่าชื่อปึกนี่ โอ้ย ชื่อเป็นตาหากินยากแท้เนาะ บัดนี้เนาะ มันคือบ่เป็นตาฉลาดนำเขาแต่ชื่อปึก บ่ ชื่อเป็นตาฉลาดแท้หวะ เออ บ่ ชื่อนี่เป็นตาอ่านหนังสือบ่เป็นแท้เว้ย ชื่อปึก ชื่อแท้บ่นี่ เว้าอีหลีนี่ ชื่อแท้ ชื่อปึก โดย โอ้ ภาษาลาว ล่มเด้อซะ ชูเขามาถามเฮือนชื่อได้ได เออ เฮือนสาวปึกบ่ เฮือนสาวปึก เจ้ายังฮู้บ่ คำว่าปึกนี่ ภาษาลาวนี่หมายความว่าแนวใด เออ เอา ไอ้ใจแปลให้ฟังหน่อย คำว่าปึกเฮ้ย คำว่าปึกคือบ่ฮู้หยังเลย คำว่าปึกนี่คือบ่ฮู้บ่จักอย่างเดียว เออ ตัวหนึ่งก็บ่ฮู้ อีหยังก็บ่ฮู้นะ คำว่าปึกนี่ เออ คำว่าปึกนี่บ่ฮู้เลย ถามทางไปหน้าก็บ่ฮู้อะ โอ้ ถามทางลงเซก็บ่ฮู้อะ ชื่อน้องปึก อันนี้ค่ำมาแล้วหมู่มาเล่นนำอยู่นี่บ่ สงสัยนี่เขาเลี้ยงลูกยากบ่ เรื่องอะไรวะ เขาเลี้ยงลูกยากบ่ เขาคือใส่ชื่อแนวนี้ อย่าชื่อแบบนี้ ก็เห็น เพิ่นเว้าเห็นปึกขนาดเจ้าของอีปึกเลย มันดำมาลีห้องอีปึก โอ้ ดำแล้วก็ดำ อีดำ ดำปึกนั่นบ่ เออ บ่แม่นปึกอันนั้น โอ้ ชื่อ ปึกดำ มันดำ ดำ ดำปึด เอ อ ดำปึ๊ด เขาฮ้องดำปึกเนาะ เขาชื่อนางปึกเลย เออ เขาใส่ชื่อนางปึกเลย บ่พูดน้อยๆ เด้อ ลูกเจ้านี่ดำ คือบ่ใส่ชื่อปึกคือกันซั่นนี่นะ อันนี้ก็ดำได้นาง อันนี้ก็ ธรรมดาก็ใส่ชื่อปึกคือกัน แล้วมันจั่งบ่เสียเปรียบกัน ชื่อมันจั่งคล้ายๆ กันเด้ เออ นางลุยนี่เป็นสาวและใหญ่แล้วผู้นี้นะ จักปีแล้ว 14 15 แล้วบ่ ฮะ 16 แล้ว นั่นเด้ก็ใหญ่แล้ว 16 ปีแล้ว 16 ปี อันนี้จักปีนี่ นางคองหยองแข่งแยงนี่ 14 14 โดย โอ้ เด้ อันนี้ 14 ปี 16 อ่ะ ใหญ่แล้วเนาะ คน 14 16 ปีเนี่ย อยู่บ้านนอกแล้วใหญ่แล้ว อยู่บ้านเฮายังบ่ทันใหญ่ บ้านเฮายังบ่ทันใหญ่ แต่ว่าบ้านนอกซ่ำนี่ถือว่าหาอยู่หากินเป็นแล้วซ่ำนี่ บ้านนาเนี่ยใหญ่แล้ว เก่งแล้ว กินเป็นแล้ว บ้านเฮานั้นยังนอนอยู่ เจ้าพาหมู่มาเล่นจนเฮือนหักบ่ เบิ่งเฮือนหักเลยนะ หักเลยทั้งข้างนี่ เออ มันออกฝนตกตลอดเจอหึ่นแล้วมันลุกเลย สะลุลงมาเลย โดย เออ มันออกฝนตกตลอด ฝนตกลงใส่เนาะ คันฝนตกนี่ เอานางลุย เดี๋ยวเขาจะกะอ้ายกับไอ้ใจสิไปเลาะเบิ่งแถวนี้ก่อนเด้อ เออ เอาสบายดี FC นะอีหล่ะ สบายดี